녹음이 짙어져가는 5월입니다. 이 무렵 보이는 대표적인 꽃, 이팝나무꽃도 거리 곳곳에 피어났습니다. 어제는 한낮에 다시 기온이 올랐는데요. 당분간 하늘은 흐리겠지만 한낮 기온 25도 안팎으로 활동하기 무난하겠습니다. 오늘 오전까지는 남해안과 제주에 바람이 강하게 불겠습니다. 기압 차이가 커지면서 초속 15m 이상의 돌풍이 예상됩니다. 오늘은 구름의 양이 점차 많아질 텐데요. 미세먼지 좋음 수준으로 공기는 깨끗하겠습니다. 오늘 아침 서울이 13도, 대전 11도로 어제보다 높겠고요. 한낮에는 춘천과 대전이 25도로 어제와 비슷하겠습니다. 남부지방에서는 한낮에 광주 25도, 대구 23도가 예상이 되고 동풍이 부는 동해안 지역은 20도를 밑돌겠습니다. 남해상과 제주 해상에서는 북동풍이 강하게 불어들 텐데요. 바다의 물결은 제주 먼바다에서 최고 3m까지 높게 일겠습니다. 당분간 뚜렷한 비 소식은 없겠고 대체로 흐린 날씨가 예상됩니다. 날씨 전해드렸습니다.